美国总统 Trump 3月26日在黑洞约，伊宣布所有进口美国的汽车4月初3开始，就要来扣25%的关税。即马全球贸易战是愈拍愈烈，美国收盘大破价。针对这款的状况，在后面是回应讲继续协商甲解决。美国股市一日收盘大跌，标普500落1%，纳斯达克指数落2%，汽车业相关类股高度被关注。通用汽车盘后股价大跌超过7%，福特甲欧洲汽车大公司 Stellantis 拢大跌超过4%。美国总统川普宣布对所有进口美国汽车扣15%关税，美当时间4月初3透早生效，主要是扩大美国的汽车制造实力。新关税措施另外也阁适用伫汽车零件顶悬，包含引擎甲变速箱，上万5月初3会生效。We're trying to get approved if we can. If you borrow money to buy a car, you're allowed to deduct interest payments for purposes of income tax, but only if the car is made in America. This is the automobile industry, and this will continue to spur growth like you haven't seen before. 数十年来，因为自由贸易协定，汽车制造商将加拿大、墨西哥甲美国看作是大国，彼此之间无关税。虽然美国汽车制造业是正大，不过川普有关想要将伊扩大，对加拿大来讲是无好的消息。This is a direct attack. 关税危险会改变重要的制造业，也增加美国消费者开销。这北京官员表示，美国人自2024年买差不多1600万台车，其中一半是进口的。关税增加的成本一定转到消费者身上，制造商也无可能简单将伊的供应链刷到美国。Quality first and safety first all the time, and that's the way the industry operates. So if you inject the word uncertainty or instability or higher costs into this conversation, it is disruptive to the industry in the way it operates. 对川普加扣关税，欧盟表示深切遗憾，佢会继续找找甲美国协商解决方案，佮进行相关评估，来确保欧盟的利益。虽然全球贸易战明显升级，不过中国在影音平台抖音海外版 TikTok 被延后落价禁令，也要伫4月初5到期。川普自答表示愿意降低对中国关税，来换卖 TikTok。公司新闻，恩文玲报道。